যেরা যেন 1-2 মাস জিম করইন, কইয়া ছাড়ি দেইন, এরা ভাইয়াইন্তরে কিতা কইতে চাইন যে ই প্ল্যাটফর্মো কতদিন আপনে কাম করইন, কোনটা প্রোটিন খাইলে সবচেয়ে বেস্ট অয় আর কি বডির লাগি? রুমা সাদ্দাম ভাইরে আপনারার সামনে চিনাকি করিয়া দেবার কুনু প্রয়োজন নাই, কারণ আমরা সারার চিনাকি। আসামর একজন মানুষ তাইন, আসামর মানুষ অইয়া বেঙ্গালুরুর লাখান জাগাত অত বড় এখান জিম সেন্টার করছইন যেন। তো আজকে আমি সুরমা সাদ্দাম ভাইরে জিমর বিষয়ে কিছু জিকাইমু। বহুত ভাইয়াইন আছইন, তারা জিম করইন, তো জিম করার বাদে অলা দেখা যায় যেন তারা 2 মাস করইন, 3 মাস করইন, করিয়া ছাড়ি দেইন। আপনে যেরা যেন 1-2 মাস জিম করইন, করিয়া ছাড়ি দেইন, তো এরা ভাইয়াইন্তরে কিতা কইতে চাইন যে ই প্ল্যাটফর্মো সাকসেস অইতে অইলে কতটুক ধৈর্য ধরা লাগে আর কতটুক লং টাইম কাম করতে লাগে? আপনার সওয়ালর জবাব অইলো গিয়া, দেখো, জিম যারা কররায়, 1 মাস পইলাউ যায় গিয়া আমরার যে মজল যেটা আছে, ইটা ঘুমো থাকে। মজলরে হজাগ করতে করতে মাস দিন, 15 দিন, 25 দিন বা 40 দিন, 50 দিন ইলাউ যায়গি প্রপার পজিশন লইতে লইতে, যে কোন পজিশনে মারতায়। 2 মাস তো তুমার অনউ যাইবোগি, পজিশন আর মজল অ্যাক্টিভ করতে করতে, warm up, stretching আর পজিশন তুকাইতে তুকাইতে কোন পজিশনে মারতায়। তখন 2 মাসে আর 3 মাসে বডি আইবো হাতে। পইলা তো 2-3 মাস তুমার গেলোগি পজিশন তুকানি। জি। এর পরে থাকি তো শুরু অইলো খেলা। জি, জি। আর খেলা শুরু অইতে তুমি ছাড়ি দিলায় তো বডি অইবো কিলা? ই প্ল্যাটফর্মো কতদিন আপনে কাম করইন? আমার তো 15-16 বছর অই যায়। তো আপনে কত বছর বাদে সাকসেস পাইছেন? আমি তো অ্যাকচুয়ালি ইলা কুনু থিঙ্কিং আছলো না যে সাকসেস পাইতাম বলিয়া। তো জিম যাইতাম, জিম করতাম, কাম করতাম, জিম করতাম, অলাউ আছিল। 8-9 বছর শুধু জিমউ করছি, কুনু কিছু থিঙ্কিং নাই, শুধু জিম করিয়া গেছি। যেরা জিম করইন, এরা কি বস্তু খাইলে বডির লাগি ভালা অয়? তো মজল গেইনিংর লগে high protein diet লাগবো। ডায়েট না ছাড়া কিছু অইতো না, ভালা ঘুম লাগবো, ভালা ঘুমানি লাগবো, high protein diet লাগবো। বডি দেখো জিমর মধ্যে বনে না, জিমো তো আইয়া তুমি 1-2 ঘন্টা জিম করবায়। জি, জি। জিমর বারা তুমি খারায় কিতা না কিতা, তুমার লাইফস্টাইল কিতা, ধূমপান কররায় নি, ওটা থাকি অ্যাভয়েড করা লাগবো, ওটা থাকি বাঁচিয়া থাকা লাগবো, তখন গিয়া তুমার শরীর ভালা লাগবো। কোনটা প্রোটিন খাইলে সবচেয়ে বেস্ট অয় আর কি বডির লাগি? প্রোটিন যদি তুমি naturally high protein diet লরায়, মনে করো তুমি ডেইলি আধা কেজি মাংস খারায়, 10-15টা ডিম খারায়, তুমার রিকোয়ারমেন্ট যতটুক, তুমার 100 গ্রাম, 150 গ্রাম বা 200 গ্রাম প্রোটিন রিকোয়ারমেন্ট, তুমি রিকোয়ারমেন্ট পুরা কররায়, তুমার শেকার লাগে না, তো কুনু অসুবিধা না। যদি পারো না, তে তো whey protein best, ইন্ডিয়ার লগে ওয়ে প্রোটিন। আমার ভাই গত কয়েকদিন আগেও আইছলা একদিন, তার সময় আমরা স্পেন্ড করছি, বাক্কা গপসপ করছি। খুব দিল্লাগি মানুষ, খুব ফ্রি মাইন্ড মানুষ, দিল থাকি আমি ভাইরে খুব ভালাউ পাই, হেল্পিং ভিডিও বানাই। আমারে যারা ভাইয়াইন্তে সাপোর্ট কররায়, আমার ভাইরে সাপোর্ট করবায়, যখন হেল্পিং ভিডিও বানাইতা, সমাজর ভালা কাজ করতা।